여보세요? 네. 여기 오셔서 전화 주십시오. 네. 아닙니다. 네네, 괜찮습니다. 네. 천천히 해주세요. 여덟 개, 아홉 개, 열세 개. 잠시만요. 세 개, 14개. 여보세요? 네, 다시 전화할게. 좀 바빠가지고. 오케이. 여덟 개.
여보세요? 여보세요? 예? 제가 다시 좀 전화 드리겠습니다. 제가 지금 작업 중이라서. 네, 네. 네, 올려주십시오. 네, 53개.
예. 요, 한 집에 다 들어갑니까? 아니요. 아, 그래요. 지금 바로 떼야 될 집이 있습니까? 아, 아, 그 우리 그 참 저기 펜션에 펜션에. 예. 그러면은 거기 한 20개. 이쪽에 한 20개. 예, 펜션에. 예. 자, 뭐 이것도 이게 다 이 말은 거죠? 이거나 별 차이는 없어. 그래도 조금 더 먼저 만든 거니까. 이걸로 해. 펜션에. 28개. 우리 제주 가려고 지금. 아, 이거 160kg만 무게 굉장히 많이 나왔네. 그래도 뭐 천천히 가야 돼. 오, 셋, 네 개, 넷, 다섯, 여섯, 일곱, 여덟, 열, 제주도 11, 12, 13, 14, 15, 16, 17, 18, 19, 균형 맞춰서, 균형 맞춰서 20, 8개 더. 이렇게.
여덟 개 다야. 여보세요? 예. 아, 이제 출발해요. 아, 내일 오전 9시에, 제가 갈게요. 네, 다시 들어옵니다. 네. 여보세요? 네. 아, 네. 이 폴딩 테이블이요? 21만원 아니지 싶은데. 구입하시려고 하시는 거예요? 구입 때문에 그럽니까? 아, 요거는 제품이 없습니다. 품절입니다. 네. 이래갖고 넘어가. 조금 있다. 아이고, 수고하셨어요. 고생하셨습니다. 성금해 놓을게요. 네. 내일도 한번 따라갈까요? 예, 좋죠. 어제 갔다 왔는데 오늘 또 간다. 예, 그래도 뭐 제주 때문에 좀 바빠가지고. 자꾸 오면 좋겠어요. 예. 사장님 고맙습니다. 네. 갑니다. 네. 아까 애가 어딨지? 안녕. 까다 사 먹어. 감사합니다. 응, 갈게요. 네, 안녕하세요. 예, 예. 덩어리 한 번. 네. 아니 어깨 덩어리. 목 있는 데는 좀 사는데. 아, 예, 맞아요. 자, 사장님 갈게요. 예. 식사를 하셔야 되면 저랑 같이 식사하고 가죠. 지금 배 시간이 늦어가지고 지금 가야 됩니다. 갑니다.